กราบสวัสดีครับพี่น้อง มื้อนี้ก็พ้อกันคือเก่าครับ เจ้านินสาวพี่น้อง พอดีมาเข้าห้องน้ำจ้ะพี่น้อง มาเข้าห้องน้ำแล้วก็สิพาไป เข้าห้องน้ำแล้วสิพาไปซื้อหมากบัวพี่น้อง หมากบัวป่าข้างถนนเนี่ยพี่น้อง เพิ่นมีบัวมาขาย อยู่ในกรุงเทพฯ ก็มีหมากบัวครับพี่น้อง โอ้ย เดี๋ยวสิพาเบิ่งว่าลาวเก็บมาได้หลายบ่ มันเป็นที่ของเพิ่นนะพี่น้อง เพราะว่าอยู่ตรงบางแคตรงนี้มันเป็นสวนเก่า เพิ่นว่าซั่น ไปเบิ่งพี่น้องเด้อ ป้าลาวสิได้หมากบัวมาขายหลายบ่ ล่ะพี่น้อง อันนั้นเป็นท่อบ่อนลินสาวนเฮ็ดงานเด้อพี่น้อง ท่อ อยู่ในกรุงเทพฯ ก็มีฝักบัวกินเด้อจ้า ฝักบัวพี่น้อง ดอกแคก็มี บักฮุ่งก็มี บักบวบก็มีพี่น้อง บักบวบ บักบวบ สะเดาก็มี อันนี้คือไฮไลท์ สิมาเอาหมากบัว มัดเท่าไหร่คะ มัด 20 ไม่แก่ใช่ไหมวันเนี้ย เพิ่งเก็บเมื่อกี้ ป้าบอกว่าเพิ่งเก็บเมื่อกี้นี่พี่น้อง ได้ ได้ พริกก็ 10 เหรอ ใช่จ้ะ เอา เดี๋ยวเลือกก่อนพี่น้อง 10 บาท อ้าว เอาอ่อนๆ เพิ่นว่าเด้ ฝักนี่วะ มัดละ 20 พี่น้อง มัดละ 20 ใหม่ๆ ป้าเก็บมา ป้าเก็บมา ของนี่ของอยู่ในป่า นี่ก็มีผักบุ้ง ผักบุ้ง ตะลิ่งปิง ใบบักขาม ยอดดอกสะเดาก็มี อันนี้ผักขาพี่น้อง ผักขา ดอกแค โอ้ วันนี้ป้ามีของขายเยอะแยะเลย แต่ลินสาบนสิมาเอาอันนี้ ฝักบัว เอาฝักบัวค่ะ หนึ่งมัด อ๋อ วันนั้นมันเหลือน้อยแล้วเนาะ วันนั้นเนาะ ที่หนูมาซื้อ อ๋อ มันเพิ่งออกมาเนี่ย มันเลยเยอะไง หนูก็ว่าอยู่ ป้าเก็บเองเหรอ มาทางร่องเราเอง ทางร่องข้างในเหรอ ใช่ ทางใน ข้างใน แล้วก็ปลูกมะม่วง แล้วก็ในท้องร่องเราก็ปลูกบัว ดีจังเลย มันบำรุงหัวใจเนาะ บำรุง ใช่ ปอดตับด้วยนะ ตับ อ๋อ หนูเห็นหนูก็ซื้อประจำเลย หนูชอบ คนเขาก็บางคนก็ซื้อเยอะอยู่นะ จ้ะ เดี๋ยวหนูไปก่อนนะคะ